އައްސަލާމް ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން ވަރަށް ކޮމަންލީ އަހަރުމެންގެ ލޮލު ފިޔަދޮރުގެ ހެދޭ ކޮންޑިޝަނެއް. އެއީ އަހަރުމެން ރަށު ބަހުން ކިޔާނެ އަދުން ކޮފި ނުވަތަ މި ކެލޭޒިއޯން ކީ ކޯންޗެއްތެ މިޔާ މެދު ވިސްނާލާނީ. ކޮފި. މީތި ކޭވެގެންތެ އަހަރުމެން ލޮލުގެ ހެދެނީ، މީތީގެ ކޮން ކޯސެއްތެ، މިޔަން އޮތް ބޭސް ކުރުމަކީ ކޯންޗެއްތެ. އަދުން ކޮފި ނުވަތަ މި ކެލޭޒިއޯނަކީ އަހަރުމެންގެ ލޮލުގެ ވަރަށް ކުދި ކުދި ގްލާންޑްސްތައް އެބަ އޮއިލް ޕްރޮޑިއުސް ކުރާނެ ގްލާންޑްސްތަކެއް. މިފަދަ ގްލާންޑްސް ކޮންމެވެސް ރީޒަނަކާލާ ބްލޮކް ވަނީ ނަމަ މިހިން ދުޅަވަމުން އާސް ނޫނީ މީތި ސްވެލިން ވެގެން އަދުން ކޮފި ނުވަތަ މި ކެލޭޒިއޯނެއް ހެން ވާނެ. އާދައި ގޮތަށް ވާ ކަމަކީ މީތީގެ ރިހުމެއް ނޯނާނެ، ލޯ ރަތެއްވަން ނުވޭ، ލޮލުން ފެނެއްވަން ނައުދޭ. އެހެން ވެގެން މީތި އަހައި ނުވިސްނާލާނެ އެގޮތަށް މި ބާވާން. ބައެއް މީހުން މީތި އަހަރު ވާންދެން ވެސް އެގޮތަށް ވިއްލާލާ މީހުން ހުރޭ. އެހެންވީމަ އަހަރުމެން މީތި ކޮން ދުވަހަކުތެ މީތި ވަނީ އެ ސްޓޭޖްގެ މި އަހަރުމެން މީތި އަވަހަށް ޓްރީޓް ކޮށްޕިއްޔޭ މީތި އަވަހަށް ހެއްވާނެ. އެހެން ވެގެން މީތި ކުޑަކޮށް ވިސްނާލަން ޖެހޭނެ. ކޮފި ބައެއް ދެވައްތަރަކަށް ފެންނާނެ. ކޭވެ ބައެއް މީހުންނަށް ހުންނާނެ މީތި ރިހޭ ޓައިޕް. ރިހޭ ފަސްޓު ފެރޭ އިރު މި ލޮލު ފިޔަދޮރުގެ ވަރަށް ކުޑަ ބިސްފުޅެއް ހެން އާނާނެ. ދެން އޭތި ދިޔަ އަރަމުން އާސް ވަރަށް ރަތްވަމުން އާނާނެ، ދިޔަ އަރާނެ. އޭގެ ފަހުން މި ލޯ ދުޅަވެގެން އާނާނެ. އެ ޓައިޕަށް ކިޔާނީ ސްޓައި. އޭތި މޮއިތި އިންފެކްޝަނެއް. އެޗާ ދޭތެރޭ އަހަރުމެން ފަހުން ޑިސްކަސް ކުރާނީ. އެކަމަކު މި ކެލޭޒިއޯނަކީ އަމުދު ނުރިހޭ ޓައިޕެއް. އެހެންވެ ބައެއް ފަހަރު ވަރަށް ގިނަ މީހުން މީތި އަހަރު ވާންދެން އެގޮތަށް ވިއްލާލާފައި ހުރޭ. މީތި ވެސް ސްޓާޓް ކުރާއިރު ކުޑަކޮށް އޮންނާނެ. އޭތި ބޮޑުވަމުން ބޮޑުވަމުން އާސް މީތި ހަރުވެގެން އާނާނެ. ހަރުވެގެން އާންނަ ސްޓޭޖް ވަނީ ނަމަ ކޮންމެ އެއްޗެއް ވިޔަވަ މީގެ އަލްޓިމޭޓް ޓްރީޓްމަންޓް މައިނަރ ސަރޖަރީއެއް އެންޑް INC ކިޔާ ޕްރޮސީޖަރެއް ކުރަން ޖެހޭނެ. އެއީ އިންސިޝަން އެންޑް ކިއުރަޓާޖް. އެއީ އަހަރުމެންގެ ލޮލުގެ ކުޑަ އިންސިޝަނެއް ދީފަ އޭތި ޑްރެއިން ކުރަން. ވީމަ އަހަރުމެން އެންމެ ފުރަތަމަ ވިސްނާލާނީ މިކަހަލަ ކެލޭޒިއޯން ނުވަތަ އަދުން ކޮފި ކޭވެގެންތެ މީހުންނަށް ވަނީ. މީތި ޕްރެސެންޓް ކުރާއިރު އެކި މީހުންނާ އެކި ގޮތަށް ޕްރެސެންޓް ކުރާނެ. މީތި ބޮޑު މީހަކަށް ވިޔަ ދަރިންނަށް ވިޔަ ވެސް މީތި އާނާނެ. އެހެންވީމަ ބައެއް ފަހަރު މީތި ވަރަށް ކުޑަކޮށް އޮންނާނެ. އެ ކުޑަކޮށް އޮންނަ ސްޓޭޖްގެ މެ ކުޑަކޮށް ހޫނު ފެން ޕޮތެއް ނަގާ މީތި ގޮއްބާލަނީ ނަމަ މީތި އަވަހަށް ހެއްވެގެން ދާނެ. ދެން މީތި ގިނައީ ޚާއްޞަކޮށް ކޮންކަހަލަ މީހުންނަކަށްތެ މި ކެލޭޒިއޯން ނުވަތަ މި އަދުން ކޮފި އާނަނީ. މީތި ގިނައީ ފެނިފަ ވަނީ މި ބޮލުގެ ޑޭންޑްރަފް ހުންނަ މީހުން. އެއީ ބޮލާ އެގޮތަށް މި ލޮލު ފިޔަދޮރުގެ ވެސް މި ޑޭންޑްރަފް ހުންނަ މީހުންނަށް. އެހެންވީމަ އޭގެ ބޭރަށް ދެން ފެންނަނީ މި ޑަރމަޓޮލޮޖިކަލް ޕްރޮބްލަމް ނޫނީ ސްކިން ޕްރޮބްލަމްސް ހުންނަ މީހުންނަށް. އެއީ އެކްނެ ނޫނީ މި މޫނުގެ ބިސް އާނަ މީހުންނަށް ބިހި. އޭގެ ބޭރަށް މިހާރު އިގުރު ކޮންޓެކްޓް ލެންސަސް ލާ މީހެއް ވެއްޖެއްޔޭ، އައި ނޮދޯވޭ މިހާރު އިގުރު ކޮންޓެކްޓް ލެންސް ލަނީ ނަމަ އެހެން މިހިރި ވެސް މީތީގެ ކޯސަސް. ވީމަ މި ކިޔާވޭ މިޔާ ހުރެ މި ކެލޭޒިއޯން ނުވަތަ އަދުން ކޮފި ވާން އެބާރަ. އެ ބޭރަށް މިހާރު އިގުރު އައި އެއްޗިތި ރަނގަޅަށް އަހަރުމެން ނުވަ އިނގި އަހަރުމެންގެ އަތުގެ ކިހާ ބެކްޓީރިއާ ކިހާ މައިކްރޯބްސް ބާރަތި އަހަރުމެންނަކަށް ނީނގެ. ނުވަ އިނގި އައި މިހިން ލޮލުގެ ހާކާލަނީ ނަމަ މިހިން އަދުން ކޮފި ވާން ޗާންސް އެބަހަރި. އެހެންވީމަ އަހަރުމެން އަދުން ކޮފި ނާނަ ގޮތަށް މީތި ޕްރިވެންޓް ކުރާނީ ކިހިނެއް ވީމޭތަ؟ ހުރިހާ އިރަކުވެސް ރަނގަޅަށް ސާބޯނި ލާގެން އަތް ދޮންނަންވީ. މޭކަޕް ކުރާ މީހެއް ވެއްޖެއްޔޭ، އޭތި އެކްސްޕައިރީ ޑޭޓް އޮވެއްޖެ އެކަހަލަ އެއްޗެއް ޔޫސް ނުކުރަންވީ. މިހާރު އިގުރު ބޮޑު މީހުން، އަހަރުމެން ރަށުގެ މުސްކުޅި މީހުން ހުންނާނެ އަނދުން ގަލަދުން ކިޔާގެން އަޅާ މީހުން. އޭރުން ވެސް ރޭގަޑަށް ނިދާ އޭރަށް މީތި ރަނގަޅަށް ސާފު ކޮށްގެން އޮތަނީ ނަމަ ރަނގަޅުވާނެ. އެހެން ނޫން ކޭވާނީތެ މީތި މިހާރު މިކަހަލަ ކޮންމެވެސް އެއްޗެއް އަހަރުމެންގެ ލޮލަށް ފޮރެން ބޮޑީ ހެން އެކްޓް ކުރާނެ. މިހާރު މިފަދަ މި މީބޯމިއަން ގްލޭންޑްސް، އޮއިލް ޕްރޮޑިއުސިން ގްލޭންޑްސް، މިހާރު މިކަހަލަ އެކްސްޓަރނަލް ފޮރެން ބޮޑީއެއް މިތާ ހެން އެލެނީ ނަމަ މީތި މި ބްލޮކް ވެފަ އޮންނާނެ. އޭތި އެ ޑްރެއިނެއް ނުވާނެ. އެހެން ވެގެން މީތީގެ ޚާއްޞަ ޓްރީޓްމަންޓަކީ ވެސް މި އަހަރުމެން ހޫނު ފެން އޮއްބާލުން. ބައެއް ފަހަރު މިހާރު އިގުރު ބައެއް މީހުންނަށް މީތި އުނދަގޫ ވެގެން ގޮސް އޮފްތަލްމޮލޮޖިސްޓު ގާތަށް ދާއިރު އޮއިންޓްމަންޓެއް ދޭނެ. ބައެއް ފަހަރު ކޭކުރާނެ ހުސް އޮއިންޓްމަންޓް އެކަނި އަޅާލާނެ. އެކަމު ހުސް އޮއިންޓްމަންޓް އަޅާއިރު މީތި މުޅި އެކަކަށް ހަމެއް ނުވާނެ. ކޭވާނީތެ މީތި ހަރުވެފަ އެގޮތަށް އޮންނާނެ. އަލްޓިމޭޓްލީ ލާސްޓަށް މީތި އިންސިޝަން ޑްރެއިނޭޖް ކޮށްގެން މީތި ނެރެން ޖެހޭނެ. އެހެން ވެގެންވޭ އަހަރުމެން ކުރަން އޮތް ކަމަކީ މީތި ކޮން ސްޓޭޖެއްގަތެ ޕްރެސެންޓް ކުރަނީ، ކުޑަ ވިޔަސް، ބޮޑު ވިޔަސް، ވަރަށް ބޮޑު ވިޔަސް. މީތީގެ މެއިން އެއްޗަކީ ފަސްޓު ފުރަތަމަ ހޫނު ފެން އޮއްބަންވީ. ހޫނު ފެން އޮއްބާއިރު ކިހިނެއްތެ އޮއްބާނީ؟ ފަސްޓު އަހަރުމެން ކައްކާފަ ހުރި ފެން، އޭތި ކިޔާފަ އަތް ޖައްސާލާއިރު އަހަރުމެންގެ އަތުގެ ޖައްސަން ކެރޭ ވަރު ފެން. އެހާ ހޫނު. އޭތި ފައްކަވާލާ ރަނގަޅަށް ފެލާލާފަ ފައްކަވާފަ އަހަރުމެން ކޮން ފަރާތަކެއްގަތެ އޮތީ އެތާކު ރަނގަޅަށް ޕްރެސް ކުރަންވީ. އެއީ ހޫނު ފެން އޮއްބަންވީ. އެހެން ދެފަހަރު ހެނދުނާ ރޭގަޑަށް އަދި ޓައިމް ލިބެނީވީއޭ، އަދި ގިނަ ގިނައިން ކިޔާފިއޭ ދެތިން ފަހަރު ކުރަން ލިބިއްޖެ އަދި އެހާވެސް ރަނގަޅު. ކީއްވެތޭ މީތި އަހަރުމެންގެ މި ބްލޮކް ވެފަ އޮތް މި ޕޯރްސް އޯޕަން ވާން ބޭނުންވޭ މީތި މަދަދު ކުރާނެ. މިހާރު ދެން އޮއިންޓްމަންޓް އަޅަން ވިޔަށްވެސް ހޫނުފެން އޮއްބާފަ ފަހުން މި އޮއިންޓްމަންޓް އަޅަން ވާނެ. ބައެއް ފަހަރު މި އޮއިންޓްމަންޓް، މި ހޫނުފެން އޮއްބާފަ އޮއިންޓްމަންޓް އަޅާއިރު މީތި ހިތަކަށް ހަމަވެދާނެ، ހަފުތަ ވާއިރު ހިތަކަށް ހަމަވެދާނެ. މިހާރު ހިކުރޯ މިހިން ބޭސް ކޮށްގެން ވެސް މީތި ނުދަނީވީ ބައެއް ފަހަރު ޑޮކްޓަރސް މި އިންޓްރާލެޝަނަލް އެއީ ކޮން ތާކުތެ އޮތީ އެތަ އިންޖެކްޝަނެއް ވެސް ޖަހާނެ. މި އިންޖެކްޝަން ޖަހާއިރު ކެވާނީ އޭތި ޝްރިންކް ކުރަން. އެއީ އޭތި ކުޑަވަން މަދަދު ކުރާނެ. މިހާރު މީތިން ވެސް ހަމަ ނުވަނީވީ ދެން ލާސްޓް ކޮންމެ އެއްޗެއް ވިޔަށްވެސް މީތި މުނޭކަން ހަރުވެފަ އޮންނަނީވީއޭ އިންސިޝަން މައިނަރ ސަރޖަރީއެއް. އެހެން ވެގެންވެ ކޮންމެވެސް މީހަކު މިކަހަލަ މިހެން އަދުން ކޮފީ ނުވަތަ މި ކެލޭޒިއޯން ވެއްޖެއްޔޭ ފުރަތަމަ ހަފުތާ ހުރިހާ އިރަކުވެސް މި ބޭސް ދޭނީ، އޮއިންޓްމަންޓް ދޭނީ. އޮއިންޓްމަންޓް ދީފަ އޮއިންޓްމަންޓްގެ އަޅާގެން ހަމަ ނުވަނީވީއޭ ދެން އިންސިޝަން އެންޑް ކިއުރަޓާޖް ކުރާނެ، އައިއެންސީ. އެއީ އަހަރުމެންގެ ލޮލު ކޮން ފަރާތަކެއްތޯ އޮތީ، އޭގެ އަޑީ ފަރާތުން މީތިގެ އިންސިޝަނެއް ދީފަ މީތި ޑްރެއިން ކުރާނެ. މީތި އެހާ ބޮޑު ޕްރޮސީޖަރެއް ނޫން، މީތިގެ އެހާ ނުރިހޭނެ. ކުޑަކޮށް މި އައްސި ކުރަން އޮތް އިންޖެކްޝަނެއް ޖަހާފަ ފަހުން މީތި ޑްރެއިން ކޮށްފަ އެދުވަހު ބޭސް އަޅާފަ އޭތި ޕެޗް ކުރާނެ. ދެން ދުވަހު އެ ޕެޗް ނަގާފަ މީތި ޓްރީޓްމަންޓް ކަމްޕްލީޓް ކުރާނެ. ހަފުތެއް ވާންދެން ކުރީގެ އިތުބާރެއް އެޅި ގޮތަށް މި ބޭސް ވަން އަޅާލަން ވާނެ އަދި ހޫނު ފެނުން ވެސް އޮއްބަން ވާނެ. މިހެން ހައްދާލާއިރު މީތި ހަމަވެދާނެ. އަހަރުމެން ބުނަމުން އާނަ އެއްޗަކީ މިހާރު ހިކުރޯ މީތި ކިހިނެއްތެ ޕްރިވެންޓް ކުރާނެ. ބައެއް މީހުން ހުންނާނެ މީތި އާސާސް ދޭ އެހެން ކަމްޕްލެއިންޓް ކުރާ މީހުން. އެހެންވީމަ މީތި އަހަރުމެން ކިހިނެއްތެ ޕްރިވެންޓް ކުރާނެ. ޕްރިވެންޓް ކުރާނެ އަހަރުމެން މިހާރު ހިކުރޯ ބުނި ގޮތަށް މީތިގެ ކޯސަސް ކިޔާފިއޭ ކޮންޓެކްޓް ލެންސެއް އަޅާ މީހެއް ވެއްޖެ ރަނގަޅަށް އައި އެއްޗެތި ސައިބޯނި ލާގެން ދޮވެގެން ކޮންޓެކްޓް ލެންސަސް ލާންވީ. ދެން ބޮލުގެ ޑޭންޑްރަފް ހުންނަ މީހެއް ވިޔަ މޫނުގެ އެކްނޭ ޕްރޮބްލަމްސް އެއީ އަހަރުމެން މޫނުގެ ބިހި ހުންނަނީ ނަމަވެސް ކޮންމެވެސް ޑަރމަޓޮލޮޖިސްޓަކަށް ދައްކާފަ އެޔަށް ބޭނުންވާ ޓްރީޓްމަންޓް ކުރާއިރު މީތި އާސާސް ދާން އުޅޭ މި ޓެންޑެންސީ މަދުވާނެ. ދެން އެހެން ވެގެންވޭ ކެލޭޒިއޯނަކީ އެހާ ބޮޑު އެއްޗެއް ނޫން. މީތި ވަރަށް ގިނަ އާދާގެ ހަމަ ވަރަށް ގިނަ މީހުންނަށް އާސާސް އުޅޭ އެއްޗެއް. އެހެން ވެގެން އަހަރެން ޕްރިވެންޓިވް މެޝަރސް ވެސް ރަނގަޅަށް ނަގާލާއިރު އެއީ އަހަރުމެން އަމިއްލައަށް މީތި ޕްރިވެންޓް ކުރަން ކޯޝިޝް ކުރާއިރު މީތި ހަމަވާނެ. އެހެންވީމަ ދޭތި ދެ އިމްޕޯޓަންޓް އެއްޗަކީ ކެލޭޒިއޯނާ ދޭތެރޭ އެއީ އަހަރުމެން ކޮންމެވެސް ބޭސް މީތި ކެލޭޒިއޯނާ ހުރެ ބޭސް އަޅަނީ ނަމަ އޭގެ ކުރީގެ ހޫނު ފެނުން އޮއްބާލަން ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެންވީމަ ހީކުރަނީ ކެލޭޒިއޯނަކީ ކޯންޗެއްތޭ، ކެލޭޒިއޯން ނާނަން ބޭނުންވި ކިހިނެއްތޭ، ކޮންކަހަލަ ޕްރިކޯޝަންސްއެއްތޭ ނަގާނީ، ކެލޭޒިއޯން ކޭވެގެންތޭ ވަނީ، މިޔަށް އޮތް ބޭސް ކުރުމަކީ ކޯންޗެއްތޭ މިޔާ މެދު ވިޔަވެއްޖެޔޭ. ދެން ކެލޭޒިއޯނަކީ އަދި ކެލޭޒިއޯނާ އެއްގޮތަށްމެ މި ރިހޭ ޓައިޕް އަދުން ކޮފިވަން އެބަހަރި. ކޭވެތެ މި ކެލޭޒިއޯނަކީ އަމުދުން ވެސް ނުރިހޭނެ. އެހެން ވެގެންވެ މީތި މީހުން ޑިލޭ ކުރަނީ ވެސް މީތިގެ މި ޓްރީޓްމަންޓަށް ބޭނުންވެ. ބައެއް ފަހަރު ބައެއް މީހުން ޕްރެޒެންޓް ކުރާއިރު ހަމަސް ވާންދެން ވެސް މީހުން އެގޮތަށް ބަހައްޓާގެން ހުރޭ. އެކަމަކު އެހެން ބާވާގެން ނުވާނެ. ތިބާރިން ކުޑަ ސްޓޭޖްގެ މެ އޭތި ފެންނަ އިރުމެ ހޫނުފެން އޮއްބާލާއިރު މީތި ހިތަކަށް ހިނގާދާނެ. އެހެންވީމަ ދެން ވީޑިއޯއެއްގެ އަހަރުމެން މި އަދުން ކޮފީގެ ރިހޭ ޓައިޕާ ދޭތެރޭ ޑިސްކަސް ކުރާނެ، އިންޝާﷲ. އެހެންވީމަ ހީކުރަނީ އަދުން ކޮފީ ނުވަތަ ކެލޭޒިއޯން މެއިންލީ މި ނުރިހޭ ޓައިޕާ ދޭތެރޭ ވިޔަވެއްޖެޔޭ. ޝުކްރިޔާ.